ก็ยังไม่มาเอาเลย หายไป 1 วันจ้ะพี่น้อง บ่ได้หายดอกค่ะ มื้อวานแค่บ่ได้ลงคลิป แค่ลงคลิปแหละ พี่น้อง สวัสดีเด้อ สวัสดี FC ทุกๆ ท่านจ้า ยินดีต้อนรับเข้าสู่ช่องเจสี วันอาทิตย์ แต่บ่ได้ไปตลาดดอกพี่น้อง กะฮ้อน ตลาดตะลีก็เพราะว่ามัน เฮาก็แล้วบุญแล้วมันคนบ่ค่อยย่างปานใดนะคะ เพราะว่าผู้ใดก็ยังง่อมบุญกันอยู่ ตื่นมาเช้านี้สวยเลยแหละ สิเมือเอาหมากไม้ หมากทุเรียนเนาะ เอื้อยเพิ่นฝากมาให้แก้โตอีกแล้วค่ะ มันฮอดแล้วมื้อนี้ ฝากมาตอนแรกมันนั่นของเพิ่นตกหล่นเลย เพิ่นว่าไม่เอาค่ะ จะเอามาให้แก้ตัว ฝากมาแก้ตัวให้ ต้องให้ได้กินเพิ่นว่า แล้วก็ขอบคุณพี่เพิ่นหลายๆ นะครับ พี่ปีใหม่เนาะ เพิ่นฝากทุเรียนมาให้ เพิ่นมาเอาอยู่บ้านหนองบัวพี่น้องเอ้ย เดี๋ยวจั่งติดตามตอนเอามาแกะว่ามันยังสภาพดี แต่ว่ามันน่าสิบ่เป็นหยังนะ เพราะว่ามันบ่ได้หลายมื้อ มื้อสองมื้อก็ฮอดอะนะ ก็จั่งสิโทรให้เทยเฒ่าขึ้นมาแกะนะคะ สีฟ้า อ่ะ เร็วจ้า บ่เอื้อบ่น้ำก็ว่าสิมา มื้อนี้เพิ่นว่าเพิ่นสิมาซื้อของ แล้วเพิ่นสิมาแวะเล่น เพิ่นว่าสิมาขอหมากม่วงมาไว้บ่มไว้กิน พี่น้อง เพิ่นว่าก่อนอยู่ในเฮือนนี่ บ่ค่อยพากันกินกันซะ หมากม่วงก็ได้ ว่าสิเอามาบ่มเฮ็ดหมากม่วงแผ่น ยายนี้เราก็บ่เฮ็ดแหละ เฮ็ดก็บ่ค่อยมีคนกิน แล้วก็เลยบ่เฮ็ดซะ พอได้อยากแล้วก็มาหาขึ้นเอาไปบ่มโลดค่ะ มื้ออื่นมื้อฮือ เพราะว่าญาติก็เสียอีกแล้วค่ะ ญาติพี่น้อง ญาติทั้งพ่อพุ้นแหละ บรรณาจารย์พุ้นแหละ เสีย แต่ว่าเพิ่นเสียไปวันอังคาร กับวันอังคารพุ้นแหละสิไป มื้อนี้ก็สิรอให้เขามาเบิ่งไดเบิ่งเดยให้อีกซะก่อน อันนี้ผ้าถุงจ้า ไปซื้อผ้าถุงมา บ่เคยซื้อผ้าถุงแพงจักเทื่อพี่น้องเอ้ย ผืนละพันค่ะ อันนี้สิไปตัดมาไว้ใส่งานแต่งหลานสาวนี่แหละค่ะ งามบ่พี่น้องเอ้ย เดี๋ยวจะเอาให้ดู ตั้งแต่เกิดเป็นตุ๊ดทอนนะคะ บ่ทันได้เคยซื้อของแพง ผืนละพันจักเทื่อ ลายก็จะประมาณนี้นะ เป็นลายหลวงพระบางค่ะ จะเป็นไหมอิหยังเกาะ ไหมม่อนนะคะ ลายหลวงพระบางก็จะขี้คร้านคือ เดี๋ยวถ่ายยิบแล้ว เดี๋ยวมาเบิ่ง ใส่ให้เบิ่งว่างามบ่ ใส่งานแต่งหลานสาวนะคะ แต่ว่าเสื้อนี่บ่มี ใส่แนวใดก็ได้เสื้อนี่ เดี๋ยวเฮาก็สิเมือเอากล่องผลไม้ซะก่อนพี่น้อง อยู่บ้านหนองบัว เอาอันนี้ไปตัดในบ้านนี่แหละ ปิดไว้ได้ จะมันงามปะ ใหม่ๆ สดๆ ขอซื้อนำนางจัก 100 เอาไปแกง ใส่หุบผักบัว ยามมาใหม่ๆ ใส่ตุ่มแล้วนี่บ่ยาย เออ ฮะ เนี่ย คันว่าเลยโทรว่าให้มาเอา แล้วเฮิงบ่ล่ะบัด เออ มันเป็นบักทุเรียนดอก กล่องพี่น้องเอ้ย ซื้อปลานำเอื้อย 100 มาให้ยายนี่แกง แล้วเอากล่องของฝาก ทุเรียนจากพี่ปีใหม่ แต่ว่าคือกล่องใหญ่ที่จะเอาเมือเอาได้ กล่องใหญ่กว่าเก่า โอ้โห บ่ หอมหรือเปล่า ป๊าด เขามาแต่ละเทื่อก็หลายนี่เนาะ หอมบ่ดุ อื้อหือ กล่องเดียวนะมั้ง ปองดู แม่นบ่ หอมเด้ กล่องเดียวนี่แหละ จักสิ ฮะ พอดีเละ จักพอดีกิน จักบาทนี่นะ แล้วกล่อง ไปโทรหาเขาจะขายงัว ถามเราแน่ จะขายงัว ผัดยายตู้น่ะบ่ จะเป็นผู้ซื้องัว เอา เราขายแต่ซี้น แล้วบ่ได้ขายซื้อเป็นงัวโต ย่านว่าแม่ ในกรุ๊ปเป้น่ะสั่งมาว่าไปถามว่าดูเธอเราเอา 1,000 ก็บ่เอาบ่ งัวข่อยงัวเธอมาขอ งัวอีหยังคือโตละ 1,000 เดียว คือสิถืกแท้ เมื่อยเบิ่งแล้วสองทิศแล้ว งัวหรือหมา งัวน่ะ งัวเธอไปโคมมาน่ะ งัวน้อย บ่ได้เอาไป บ่ได้งัวน้อยแล้วได้ลูกหนึ่ง งัวเถิกมันที่เชิง มันงัวเถิกไปโคมเลย มันลูกบ่ได้ มันจะขาเจ็บ ขาหลังเลย ข่อยเมื่อยเลี้ยง เมื่อยป้อนเลย มันลูกบ่ได้ซ้ ำ เออ สองทิศแล้ว โผบ่แม่นเหลือแต่กระดูกหรือเปล่า บ่ เขาบ่ได้จ่อย มันกินกันได้ตลอดอยู่ กินเฟือง กินห้ามะม่วงไปให้มันกิน แต่ว่าอยากให้ไปเบิ่งน่ะ เท่าไรแต่ว่ากัน โทรให้แน่ โทรถามตูนน่ะ มาหานี่ก็บ่เห็นอยู่สมออยู่นี่ ก็ไปโทรเจ๊ตูนแล้วก็โทรให้นั่นเพิ่นลงมาเบิ่ง เออ ให้ลาวลงมาเบิ่งโลดนั่น โทรใส่โทร ใช่ยายนี่นะ บ่เห็นน่ะ แล้วเขาไปในนายหนึ่ง เออ ให้ลาวโทรให้ เออ โทรหา สวัสดีค่ะ ก็ออกมาฮอดพี่น้องเอ้ย เมื่อเอาอันหมากทุเรียน อันนี้นัดกันมาซุ่มแซวที่นี่ ไสล่ะ สองคนเพิ่นมาซื้อหยังบ่ ไปหา อ๋อ หมากทุเรียนจ้า ทุเรียน ทุเรียนจากพี่ปีใหม่ ฝากมาแก้มือแก้ตัว เออ อันนั้น บ่าวเอื้อบ่าวน้ำก็ยังมาซื้อของ เดี๋ยวจังว่ากันนี่ ของผู้ใดสะเอามาอันนี้นะ เขาบอก จังแล้วผู้น้อยๆ เด็กน้อยมาส่งหนึ่งนี่ ผู้น้อยๆ หลานข่อยบ่ ผู้หญิงผู้ชาย ผู้ชาย บักก้าวบ่ บ่แม่นกระเท เออ หลานเจ้าน่ะแล้ว ลูกอีพรบ่ พอเล่นกายพาน ยังมาหน่วยใหญ่แท้ แม่นแล้วแหละขนาดนั้น ต้นน้อยๆ อยู่ เออ ที่หลานเจ้าน่ะแล้ว ก้าวหลานเอามาให้ เออ เรามีตัวบัตร จักบาทนะ อ๋อ ไปเลย ไปเลย ไปบอกมันนะ ป้ามา ป้าใหญ่ 500 ซื้อไปใส่อยู่ใส ได้อยู่อันนั้นนะ ข่อยยังมาหา ข่อยอยากได้งัว ให้ลาวลงมาเบิ่งแน่ งัวเถิกมาโคมมาแล้วมันบ่ได้ งัว อ้าว เป้ได้บอกข่อยว่าให้ใส่ เราเคยซื้อ ของเนี่ยว่า ให้เขากล้วยอยู่ สร้างเขาแล้วบ่ได้เบิ่งนะ เออ ถามให้ข่อยแน่ ข่อยอยากขายแล้ว เมื่อยเบิ่งแล้ว สองอาทิตย์แล้ว กะโหลนึงเหรอวะ มันบ่ได้เป็นหยัง งัวเถิกไปโคมมันหลายโตลูกเลย ขามันเจ็บลูกแรกขาหลัง แต่นอนอยู่หันหาเพื่อน บ่ให้เฮิงเด้อ เฮิงไปแล้วมันจ่อยเลย พัดลมใหญ่ออกมาเปิด ข่อยสิมาเล่นน้ำ โทรหานางอย่างนี้แหละว่าเป็นตลอด มันจะมาแกะเลยนะคะ ก่อนอื่นก็ต้องขอขอบคุณพี่ปีใหม่อีกเทื่อเด้อจ้า เพิ่นว่าฝากเผื่อก่อนมันเน่า เพิ่นว่าเทื่อนี้เพิ่นมาแก้ตัวค่ะ ก็หอมเลยเนาะ ก็พอดีกลิ่นหอมปุ๋ยปุ๋ย หากินกับข้าวเนี่ย เท้าช่วงเท้าแล้ว เป็นคนแบบคนเดียวสิปวดหัวแล้ว แหกนั่งทุลมส่งมาได้เลย 42 โอ้ ยังได้พี่ยังได้ อร่อยพอดีกิน เยสุกแล้ว สุกเลย ฮะ โอ้ย เติบแล้วตอนนี้นะ สุกแล้ว สุกแล้ว หนึ่ง นี่เป็นไง สอง ลูกในนาทีเลย จำลูก อุ้ยแมงมุม แมงมุม ลุงบอก ว่าแม่งคือกันเหรอ คือบ่เห็นอยู่ในนี้ ลุง แมงมุมมันมานั่งแต่แก เออ ซื้อเลขแมงมุมนั่น ซื้อแม่ โอ้ยเห็นแต่อยู่ เล่นมันคือบ่เอา เออ บ่ออกนั่นแหละ นั่น เอาไหน วางแผนไงดูกัน กันตายเขา แล้วเราจะมาเก็บดูนะคะ โอ้ย สุกแล้ว มันเละแล้ว แค่หน่วยสามหน่วย สิกระสุก เดี๋ยวซุปพอดีแซ่บ เอาตัวนี้ เกียงมาดูตะเกียงหน่อยนะ ตัวนี้น่าจะ แล้วก็จานเราใส่ด้วย ตัวนี้น่าจะเละแล้วล่ะ มันเหลือง นี่แหละครับ ก็มางานหมองดาดมาหมดเนาะ สุก เนี่ยตัวนี้ก็น่วม โอ้ เอื้อเอ้ย กูเป็นตาย่านเลยเด้ ย่านมีดเนี่ย ปาดมีด ปาดมีดสิฮะ ของจริง จริงจริงของแท้ เพราะว่ามัน โอ้โห โอ้โห เดี๋ยว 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 อย่าเพิ่ง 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 กล่องบ่เห็น กล่องบ่เห็น อาจารย์มาด้วยสิหนู อาจารย์มาด้วยหนู ใส่นี่เป็นหยัง โอ้ย น่าเกลียดเลย โอ้โห ใส่กระตุก จะขาดอยู่เลยเนาะ กิน มันสิเละเลยเอ้ย โอ้ย จนเละ เกือบได้นี่นะ คันอีกหลายมื้อไปกว่านี้นะ เหลืองเออ สิเป็นลมแล้วบ่เฮ้ย หอมไหม หอมเนาะ หอมมากเลยอะ แห้งกันนั่งอัน แห้งกันนั่งรับลมอีกแล้ว หอมอยู่บ่โอ เหม็นแฮงอีหลี เหม็น มันเหม็น นี่ ไป เฮ้ย ยังอยู่ได้น่ะ ยังคู่หนึ่งได้น่ะ โอ้ย ตัวนี้มันเละแล้ว มา อันนี้สิ ถือว่าเป็นของซีมซะมันเละ โอ้ย มันกินบ่ได้แล้วนี่ มันเละ ป๊าด เดี๋ยว เนาะ เสียดาย มันงุ่นแล้วตอนนี้นะ โอ้ จื้อ เอาสิเนี่ย เออ สิ เจ้าก็คำขาวตุ้ยโลด เอาไปแช่แข็งให้มันแข็งซะก่อนเนาะ มันบ่น่ากินโลด มันต้องแช่ดอก เอาไปแช่ตู้เย็น อ้าย ตัวนี้ก็เละ นี่ก็สวยอยู่นะ แต่มันเละเนาะ มันสุกโพด มันเละแฮง มันสุกโพด แต่หน่วยนานาสิพอดีอยู่ สุกพอดีกินพอดี โอ้ ปาดลูกเดียวหนึ่งก็ได้หลายเติบอยู่เนาะ ได้หลายคู่อยู่นะ หอมไหมอาด หอมมากๆ หอมมากๆเลย เจ้าบ่เอา เหม็งติ บอกว่าเหม็ง นางน่ะสิเป็นลมยอด ใส่อยู่ พญาคันเขาอยู่ พญาคันนี่แงนแต่งแล้วพญาคัน เรียกว่าหวานบ่ น้องเอ้ย หอมขาวมาด้วย อันนี้สิยอมเด้อ อันกันว่าลูกนั่นนี่ ฮะ ยอมกับลูกนั่น ยอมมาได้ โอ้ย นี่มันนอนแล้วนี่ บ่เอาดอกมันคือ บ่ ฉันกินแต่วงมันนอนก็นอนหวานฮะ แล้วกิน เอาไว้ให้นางเฒ่าลูกหนึ่งซะนี่เนาะ เออ เอาอันนี้ก็เก็บใส่กล่องเลย ชิมลง นะ อัน บ่อนใดมีปิง อันนี้ แม่น บ้านเบาน้ำบ่ บ้านเบาน้ำเนี่ย เอาเปลือกทุเรียนไปลง ไปลง ปิงด้านเหรอ มันบ่ฮู้คือกัน มันแก้ นั่นเนาะ คือแบบมันแก้เคล็ดกันแนวใดก็บ่ฮู้ มันเหม็น คือสิแม่นมันเหม็นแล้วมันก็หนีบ่ หรือแนวใด หรือมันตาย คือใส่หอย ไม่ สมมุติว่าหนองใดที่ปิงหลาย เอาเปลือกทุเรียนไปลง เออ น่าสิแม่น มันเหม็นเนาะ มันจะหายไปเลย เนาะ มันจะอยากเลย ตัวนี้คือดี เพิ่นอันเอาแบบ มันฮ้อน เพิ่นเอาแบบสุกมาบ่จักเอ้ย บ่ ลาวว่าเอาแบบบ่สุกหลายๆ ลาวว่า เหรอ แต่ว่าอากาศมัน อากาศฮ้อน มันเลยสุกไวเนาะ เปิดสิมา มาลุ้นเบิ่งลูกนี้พี่น้อง เอางะ เอ้ย ซีงะ อาขา ลุ้นพี่น้อง ใจจิตใจจ่อ เหลืองเอิบเติม มีท่าผู้งะเด้อ ให้มันหำน้อยจังตัวนี้ เออ มันคนละพันธุ์บ่จักเอ้ย อุ้ย ตัวนี้แล้วมันแซ่บ โอ้ย พอดี แข็งโกโด ยังแข็งโกโดอยู่ตัวนี้นะ ยังแข็งโกโด คันแข็งก็บ่ได้แข็งธรรมดาเด้อ แข็งโกโด อันนี้นะ เฮาเห็นเขาขายอยู่ อันนี้นั่นเท่าใดก็ 20 บาทหรือ 5 บาทนี่แหละ หอมแฮงดีอัน นี้ 20 หรือ 10 บ่ 10 บาทนะ เฮาเห็นในเฟซ อันนี้จะมาแซ่บแท้ แซ่บคัก ขายให้ซื้อเลยแล้วนี่ สามคน เอางะเบิ่งตัวนี้ งะดีๆ เอ้ย งะดีๆ เอ้ย เออ จำไปขึ้นสวรรค์ แซ่บคักเด้อ ชั้นใดเฮ้ย หึ ชั้นใด มันแน่นตัวนี้นะ เนื้อเนี่ย อันนี้มันก็เลย ของข่อยเนี่ยชั้นแปด ชั้นหก ชั้นเจ็ด จะมาว่าของข่อยมันชั้นแปด เปลือกหนานะ เปลือกหนา แต่ว่าแซ่บนี่ หมากทุเรียนอันนี้นะ เฮ้อ แซ่บดีด้านนี่ บ่ได้เว้า มันคนละพันธุ์หว่า อันนี้ 20 บาท แซ่บแต่มันหำน้อยเนาะ อันนี้น่าสิเป็นแบบ โอ้ย จะกินลูกก็เป็นแต่ลูกใหญ่ๆ มันน่ะเนาะ โอ้ย สุดหน่อย หมดแล้วเหรอ อันนี้หมดยัง หมดแล้ว หมดแล้ว ลืมเอา ทุกคน ติดเขามา สอง เอามา ลูก แต่ว่าเนื้อมันเหลืองดีเนาะ หมอนทองก็เหลือง เนาะ โอ้ย อันนี้อร่อยแซ่บสุด ซิมเบิ่งอาร์ต ซิม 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 นี่ นี่ แซ่บ เราไม่มีอะไรให้กินกับข้าวแล้วนะ เราเอานี่ให้กินกับข้าวนะ โอ้ย มีร้านเอามาให้มาให้ อันนี้เอาไว้ให้เธอเฒ่านะคะ ให้นางลงไปแกะเอง จ้า เนาะ จะแกะของมันได้หลายคู่ หลายคู่อยู่ดี เบิ่ง หนึ่ง สอง สาม สี่ ห้าหก หกคู่ เอากินไหมนะ ไปเดี๋ยวสิขออนุญาตตั้งกล้องซะก่อนนะพี่น้อง นี่มึงดูอาร์ต อร่อย อร่อยมากพี่ใหม่คนนี้นะ ขอบคุณด้วยค่ะ ลูกนึงเละอยู่ นี่ลูกนี่ ลูกนี่แซ่บแฮง ลูกสีเขียวๆ นี่อร่อยมาก น้องเอิร์ธ หาเห็นว่าข่าว เบิ่งสิซิม นี่มันตัวนี้มันแซ่บ กินแต่ตัวนี้แล้ว ตัวนั้นมันคือสิยอม เป็นแซ่บ มันแซ่บ ได้กินตอนนี้มันซ้ำจิกอย่างหนังไก่คือแซ่บ เลือกกินอยู่ชวนเด้นะ ไปเที่ยวเมืองจันทน์ ที่เป็นเพื่อนนอกไปเนาะ รวนทุเรียนฮะ ผลไม้มันทุกอย่าง ไป กินกับผักแน่ ไปยืนเบิ่งอยู่ห้างเจ๊นางเมื่อวานนี่ ของพ่อรวย อะไร อันใหญ่ๆ อ่ะ แต่ได้ว่า 500 กว่าบาทนะ เนื้อมันโลละ 500 หวานฉ่ำอันนี้เลย แต่มันก็ เป็นไงเธอ แซ่บอยู่ แต่ว่างัวมัน งัวมาก บ่แล้วกินกับแบบนะ เอากินนะ กิน เวลามันแพงอะ บ่ค่อยมากปานใด จักหัว ไอ้ซี พูดตัวนั้นแซ่บ เออ พูด ตัวมันแซ่บอยู่พูด ว่าจังอยู่เป็นประจำว่ามันได้แข้ง แล่นใส่บ่ คำแซ่บเนาะ อิหยังแข้งนี่คือแซ่บเบิดน่ะนะ อันนี้สมาในใหญ่ แต่ว่านวลมันบ่มีอีก นี่ นี่ อันนี้ในใหญ่ นวลบ่มี หวานหวาน พอแล้วบ่เอ้ย เป็นวินวินครับ มันเละ เป็นวินวิน นี่ ไปแต่ไกลพัดลมมันวะ เอ้า ลูกมันจับดินเหรอวะ อันนี้มัน แบบนี้แหละ ไม่ใช่โซ่คนกินแล้วจะคอยอยู่ข้างในเป็นจะตายนะ กินอยู่ในเอง โอ้ย กินอยู่ในเองก็ตายตัว คือคอยอยู่ชั้นสองชั้นสามมันยังได้กิน อันเอฟซีเอามาฝากมันแซ่บ กำลังแบบกรอบๆ แกะมาเรียบร้อย เขาบ่ได้ขึ้นไปกินอยู่อัน ไอ้นั่นแหละ ลงมากินอยู่นอกแล้ว เขาบ่ได้ขึ้นไปกินอันนี้ด้วย โรงแรมเด้ เพราะว่าคนเมียอยู่ห่างกินหลาย หัวสิหงอกกว่าเก่า อะไรมันหงอก มีมาตัวกิน ถ้าเป็นเพื่อนๆ นี่ก็บ่มีผู้มักเลย มันนี่นะ มันนี่ก็เมื่อยมอยอยู่ในห้องนะ บ่ต้องกินอยู่ กินอยู่แล้วก็เข้าไปนั่นแหละ เอามา เอ้า มันตื้นๆ ดีนะ ในมันใหญ่ ในใหญ่ ในเม็ดมันใหญ่เนาะ ตัวนี้เนาะ กินแล้วนะ กูกินเมื่อใดได้ เพราะว่าเขายังคันมากเป็นลม กินเลย เนาะ เอา แล้วเขาไปใส่ตู้เย็นแล้วหมัก มันแข็ง อันนี้ก็เปิดออกมา ขาดซะแล้ว ขาดแล้วก็ออกเลย เดี๋ยวจะสิไปดังไฟ ขอจานแล้วแลนหอดเที่ยงหน้า เจ้าเมื่อห่างอยู่เด้อ มาเสือเอาตีนไก่มาอีก เปิดไปบ่ไหว ข้อยสิเป็นลมมื้อนี้ มึงอย่ามาเว้า เอาหยัง มันมาช่วยกันนะ ลมแดด มีมะฮุ่งปะ คือสิตำไปตีนปะ เดี๋ยวมะฮุ่งไม่ได้ใช้เท้า บ้านยายจูนตำมะฮุ่ง นี่อยู่เมืองบน มื้อบุญก็ซื้อมาบ่แซ่บ บ่ เรื่องห้างแถวอันตำมันบ่ได้แซ่บหรอก ต้องทำเปิด ไปซิมสองสามบาท สองสามคำนี่เป็น เอาละ เอาละ เอาใส่ตู้ไว้กันเนาะ บ่ต้องใส่ บ่ต้องใส่ คนนี้เอาหินอย่างนี้แหละ ของแข็งเนาะนี่ ตู้แช่ ตู้แช่ ตู้แช่บ่ ใส่ตู้แช่ แต่อันแรกตู้ลุงคันมักเปิดนะ แล้วมักเปิด เอาไปใส่ เอาไปใส่ถุงห่อไว้จังต้องหั่นแล้ว ใส่ถุงห่อเอาสิ มันจะบ่ออกแห้ง ไม่ไงอีหลี ภาพยนตร์ไง ทุเรียนลูกนี้ ทุเรียนใหญ่เด้อตัวนี้นะ ทุเรียนไร้หนามนะคะ มีอยู่หนามมันอยู่ในกระถาง มีอยู่หนามนี่ ตกลงเอาออกมาให้หรือว่าเอาออกมาขาย ไปสิ เป็นคนแบบเนี้ย ถ้าสมมุติเราจะได้ลูกทุเรียนซ้ำนี่ก็สิกินบ่ได้ เบิดก่อน เบิดแล้วก็ซักงอกๆ เลย เจ๊ไก่ก็อยากได้ลูกใหญ่กว่านี้แล้วทุเรียนนะ เก็บตัวเก็บตังค์เก็บเงินแล้ว เก็บของที่สิบก็ได้ จับตุลีมาแค่นี้นะ เอาตีบอก ตีนี่ เอาตีนี่แล้วงะ เอา อันนี้ของแท้ เนื้อเหลืองเจียวรวยเลยพี่น้อง เป็นตาหวาน ก็เป็นแซ่บเลย ผัดหมอนทอง เป็นผัดหมอนทอง กัน หอยจอบมันทำแดงนะ แต่มันพันเนี่ย ใจเย็น สีหัวนี่แหละมันได้กินนะ ไม่งั้นนะ เขาไม่ทันเขาเดินมาแล้วมันต้ม บอกเราเด้อ บอกเราเด้อ เอาไว้ต้มกินในนั้น ไม่ว่าสิ บอกเราเด้อ พอยังกัดกินแต่แกอยู่เปลือก เอาไปงัวกินกับ เนี่ยเอาไว้ต้ม ได้กินแล้วนะพี่ใหม่ อร่อย อร่อย ขอบคุณด้วยค่ะ ขอบคุณหลายๆ เดี๋ยวติดตามคลิปหน้า บ่าวเอื้อจะตำตีนสู่กินนะคะ ขอบคุณหลายๆ เด้อพี่เด้อ ที่ จ้า เอาของแซ่บน้องๆ ได้ซิมในที่นี้